한 단계 높아진 새로운 물건입니다. 높아졌으니까 없애고 내는게 다른가요? 네, 그래서 열릴 수도 있어요. 돌이 쌓여 있는데? 뭐 들어가도 되는 거지. 헉! 되게 아프고. 사상 중요한 부족한. 오랜만에 보니까 또 감흥이 새롭다. 오랜만에 보니까 10년 만에 보는 것 같은데. 저기서 해가 지고 있어서 헉! 해가 그렇게까지. 색깔. 아니 주관적으로 여기저기 많아서
지 벌써 10년이나. 할머니까. 고등학교 10년 넘었어. 고등학교 고6 때. 고등어 1kg 드세요. 100kg 주세요. 4번.